계속 웃기기만 하고 장난치면 그냥 그 상대방은 그냥 장난치러 나왔구나. 원래 이런 사람인가 봐. 이거야. 제가 예전에 많이 당한 것 중에 하나가 엄청 웃기잖아요. 그러면 나 진짜 나는 재밌는 사람이랑 결혼할 거야. 그리고 항상 나 혼자 집에 가고. 수술하게. 커플을 맺어주고 뒷정리까지는 아니지만 진짜 혼자 집에 가고. 그런데 저를 비교해서 말하자면 어렸을 때 많이 웃기고 이러니까 얼마나 저를 많이 좋아했을 거 아니에요. 나랑 있으면 계속 웃으니까. 그런데 거기서 한 몇 번 포인트 진지하게 몇 번 남자인 모습 보여주잖아요. 그러면 민망해지는 관계가 돼버려. 아 오히려. 그러니까 나를 너무 좋아해. 아. 그러니까 민망해지는 관계가 돼. 정말. 상에 빠져버린다 이거지. 네. 맨날 그냥 웃기고 이러는데 갑자기 뭐. 되게 열심히 일하는 모습을 보여준다든가. 아니면 내가 진지한 뭐 이런 모습을. 이제 웃는 거야. 나가. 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 아니야. 나가. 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 아니야. 나 기분 나머지 나가. 뭐하는 거야 지금. 나가. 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 형. 나가. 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 나 안 나가. 나가. 이거 인정해, 진짜. 야, 심지어. 뭐 하는 거야, 지금. 그래, 그래, 그래. 미안해. 정말, 진짜. 그래서 열심히. 그게 아니라 계속 그래서. 나가. 나가, 안 되겠어. 이거 웃음이 진짜 웃는 거야, 이거는. 그냥 저를 깔아 뭉기는 웃음이었어요, 이거는. 나가. 우리끼리 마무리할 테니까 다음 주에 봐요.